오늘 방백. 바람도 없던 따뜻한 날, 그리 익숙지도 않은 길을 걷다 흰 꽃잎 활짝 피운 프레지아 노인 골목. 닫혀있던 문을 두드렸네. 그대는 열린 문틈으로 나를 바라보며 누구냐고 묻네. 저 여기 어두워도 잘 자라는 꽃 없나요? 날 부른 건 그대였을까? 조용하게 웃던 그대여. 아무도 없던 어느 휴일에 조용히 지나치던 그 거리. 꽃집을 지나 눈을 못 대고 당신을 찾아도 시간은 흘러 여름 오고 그대 눈빛 남은 유리창에 기대. 난 정말 바보처럼 혼잣말로 이야기하네. 그대 다시 찾고 싶다는 말. 철 지난 꽃은 이내 떠나고 새 봄이 다시 찾아오지만 텅 빈 화분은 어떻게 하나. 고여있는 빗물. 너무 똑같은 그대 얼굴. 항상 지나치던 횡단보도 넘어 그대를 마주한 채 무심한 듯 이야기하네. 다시 꽃을 보고 싶다는 말. 베란다 프로젝트의 꽃 파는 처녀 가사였습니다. 우연히 화원에서 만난 꽃 파는 처녀에게 마음을 빼앗겼지만 저 여기 어두워도 잘 자라는 꽃 없나요? 이렇게 말만 겨우 했던 소심한 남자의 사랑 이야기였습니다. 루시드 폴이 작사를 했다고 하죠. 조용히 듣고 있으면 노랫말에 따라 이미지가 자연스레 떠오르실 텐데요. 오늘 끝곡으로 들려드리겠습니다. 지금까지 푸른밤 종현이었습니다. 내일도 쉬러 와요. (목소리) 오늘 방백. 바람 부는 도시의 꿈. 감태준. 바람에 다 날리고 멈춰지면 거긴 어딜까. 막 버스를 타고 집으로 돌아가는 새 한 마리. 덜컹거리는 차창 너머로 거리는 흘러라. 덜컹거리며 책을 읽다가 피곤하여 눈을 감고 졸다가 꿈길 따라 정말 새가 되어 날아간다. 좋구나. 하늘나라에서 굽어보니 내 살던 자리. 웃지 않는 서울도 아름다운 것을. 어둠 속에 총총히 박혀있는 오만가지 불빛은 별로 살아 반짝이고 머리로 걷는 사람들 발바닥으로 길을 보며 두 팔과 발을 높이 흔들고 가는 것을. 하늘나라 옥상에 누워서 쳐다보니 즐겁구나. 한강을 따라 언덕이 흐르고 언덕에 달라붙은 집들이 흐르고 집들마다 따뜻한 따뜻히 품고 있는 전등불이 흐르고 별이 흐르고 달이 흐르고 그 아래 줄지었던 가로등 길도 함께 흐르고 나도 흐르고 다 왔습니다 손님. 누워서 흐르는 차들의 머리에 달린 불도 별이 되어 흐르고 오리온좌, 빌딩좌, 아파트좌. 어서 내리세요 손님. 네? 내 살던 자리 바람이 잦은 서울이 흐르는 것을. 꿈을 덜 깬 채로 선들한 바람 속 종점을 둘러보는 새 한 마리. 날씨는 따뜻해졌는데 바람은 아직 쌀쌀한, 그래서 완전히 봄이다 싶지는 않은 그런 요즘이죠. 바람 부는 날이면 도시의 풍경을 새롭게 보게 되죠. 내가 몸담고 살고 있는 이곳이 가끔 다르게 보인다는 것은 인생의 작은 즐거움 중에 하나가 아닐까 싶습니다. 힘든 일이 있거나 어려운 일을 당하셨더라도 내가 살고 있는 곳을 내가 살고 있는 곳에 향취를 새롭게 맞으시면서 여유를 가지며 다시 한번 찬찬히 둘러보시면 조금 힘이 나시지 않을까 싶습니다. 오늘 끝곡 제임스 베이의 Hold Back the River 들려드릴게요. 지금까지 푸른밤 종현이었습니다. 내일도 쉬러 와요.
오늘 방백. 텅 빈 듯 외로운 밤에는 이유도 없이 길을 걷네. 누군가 나를 반겨줄 사람 없어도. 그랬으면 좋겠어. 내가 부끄럽지 않기를. 좀 더 거짓 없길. 더 강해지게. 미친 세상에 눈 멀지 않게. 잠에서 깬 아이처럼 주위를 아무리 둘러봐도 혼자서 걸어가는 길 혹시 꿈을 꾸고 있는 걸까? 알고 싶지 않았었던 세상이란 무대 뒤 어느샌가 사람들은 변해만 가고 그랬으면 좋겠어. 내가 부끄럽지 않기를. 좀 더 거짓 없길. 더 강해지길. 미친 세상에 눈 멀지 않게. 잠에서 깬 아이처럼 주위를 아무리 둘러봐도 혼자서 걸어가는 길 혹시 꿈을 꾸는 건지. 잊지도 않은 사랑을 바보처럼 노래하긴 싫어. 내 마음을 노래할 때 이럴 때에 난 행복해. 난 행복해. 마이 앤트 메리의 특별한 사람이라는 노래 가사입니다. 내가 걷는 이 길이 나 혼자만 가고 있는 건 아닐까 갑자기 걱정될 때가 있으실 겁니다. 내가 알던 그 사람이 맞나 싶을 정도로 변해버린 주변 사람들 때문에 깜짝 놀라실 때도 있으실 거예요. 세상 탓인지 그 사람들 탓인지 알 수는 없어도요. 어쨌든 내가 어지러운 이 세상에 눈 멀지 않고 어떤 사람들처럼 변해가지 않으려면요. 스스로 더 강해지고 더 거짓 없이 살 수 있게 자존감도 가지면 좋을 것 같습니다. 우리는 모두 특별한 사람들이니까요. 지금까지 푸른밤 종현이었습니다. 내일도 쉬러 와요.
찾을 수 있도록 그